ދޭތި މީހާއެކު ވަގުތު އެދިޔައީ. އެނގިއްޖެ މީހުންނަށް. އައްދުވާރިން ހަވާލުވެއްޖެ. އެކަން ކުރާނެ. ޖަހާ، ޖަހާ. އެކަން ކުރާނެ އެމީހުން ކުދިވެރިން. ޖަހާ. ގޮސްވީ އެކޮޅަށް. ދެން އެކޮޅަށް ގެނެއްސަ އަނެކެތި ވެއްޖިއްޔާ ލާނެ. ވެއްޖިއްޔާ. އާދެ، އިލިބޯ ވިޔުމުގެ މިތާ އިނދެ މި ދަސްކުރަނީ. ކޮންތާކުން ދަސްކުރީ؟ އާހާ، މި ފެށީ ހަމަ. ހުސްނުކޮށް ހުންނަނީ، ފަން ހުސްނުކޮށް. ހުސްނުކުރަން ވާނީ ކިހިނެއް؟ ސަންތޫރަ ޖެހޭނީ ހުސްނުކޮށް ހުރެ. އޮޅުމެން އެނގޭ ހަމަ ރީއްޗަށް ރާސްތާ. މިހާ ތިޔަ ބާރު ދާލެ. ފޯމިއުލާ އެނގުނީމަ. މީ ވަންދިކަ ފޯމިއުލާ. ދެން ރާސްތާ ހަދިނީ. ފުޅާ މިހާރު ފުޅާ މިހާރު މާބޮޑަށް ދެއްކެ، މާބޮޑަށް ތުރީމަ ދެން އެތާ އަނި ތަންކޮޅެއް މަތަސް ކުރެވޭނު. އެ މައްސަލަ ނޫނޭ. ލައިވް ވެސް އުޅެނީ. އިއްޔެ ވަރަށް ކޮލިޓީ އިނގޭ ގެތުންގަނޑު. އިއްޔެ ގެތުންގަނޑު ވަރަށް ކޮލިޓީ އިނގޭ. އެ ބުނެވޭ ކިހިނެއް؟ ބަހެއް ދެން ބުނެވޭ މީތި ނިންމާފައެއްނު. ބަހެއް ބުނެވޭ ކިހިނެއް؟ ބަހަކީ މިދެން ޒުވާނުން މިކަން ކުރަން އެބަޖެހޭ ދޯ. އޭރަށްތާ މިކަންކަން ދިރިގެން ދާނީ. އަނެއް ގުރޫޕުގެ މަސައްކަތުގަ ދޯ. އެހެންނާ. އަވަހަށް ކޮށްފަ މިކަހަލަ މަސައްކަތްތައް ޒުވާނުން ދަސްކޮށްގެން ދޯ. މި ސަގާފީ ކަންތައް ދިރުވޭނީ. ދެން މިތަން މިހެން ދާ. މިހެން ދާ މަންދާ. މިހެން ދާ މަންދާ މަންދާ. އޭރު ރަނގަޅުވާ. އިނގޭ؟ ދެން އަނެއް ނުވެދެންޏާ މި ފުޅާކޮށްލަ. ފުޅާކޮށްލަ. އިނގޭ؟ އިނގޭ؟ ފުޅާކޮށްލަ. ފުޅާކޮށްލަ. އިނގޭ. ތިން ފުޅާކޮށްލަ. ފުޅާކުރަން ވީތަ މިހާރު؟ މިހާރު އޭރު ފުޅާ ހިސާބަށް ގޮސް. އެހެންވެ، އެހެންތަ އަޅުގަނޑު. އެ ފުޅާކޮށް. ތިޔަ އިތުރަށް މާ ބޮޑަށް ބެދެނީ. ބެދެނީ މި ބުނާހެން ވާތީ. ފަންބެ އަރާފަ ހުންނަ ދިމާ ފަންބެ ފުޅާވާނެ. ފަން ފުޅާވާނެ، ފަންބެ އަރަން ބާއިސާ ނާރަން. ނޭރު އެ ބުނާ ވާހަކަ. މި ފަންބެ. މި ފަންބެ އިންނަ މިއަދު ޖޭބު މިޔާ. މިޔާ ގޮލޭ ކަޖާބަ. ދޭސް ގޮޅި އައިސްކޮށް ދައްކަވާ. ފަޅަން އޮއްސަ ހުރި ފަންތަކެއް. ހިސާބު ރަނގަޅުވާނެ ދޯ. ފޮޓޯކޮޅެއް ފޮނުވި ހިޓޭ ބާއި ބާއިކޮ. ފޮނުވާބެ. މިހާރު ކޮން އެކަ ރަނގިރި އެއްޗިއްސާ އެއްޗެއް. ވިއްސައި ފޮނުވާބެ. އޭރު އެކޮޅުން ވެސް އެއްޗެއް އަނެއްކާސް އަންނާނެ. އެނގިއްޖެ؟ މީހަކު އަންނާނެ. ފެންނާނެ އޭރުން ތޯ؟ ފޭސްބުކަށް ލާ ފޭސްބުކަށް ނުބަލާ އެންމެންނެއް. ނިމުނީ ވަޅިއެއް މަތިން ހިތަށް އަރުވައި ނިމުނީ މަރުގެ ދެ ކޮށްކޮށް. ދެން އާދެ މިހިރީ ރަނގަޅުކޮށްލާފަ. ދެން ކުރާ. ނުބައިކޮށް ޖަހާފަ އިންދާ ކުރީމަ ދެން ކީރަމާ ނޭނގޭ މީހަކަށް ވާނީ. އަޑު ހުންނަ. އަޑު ނާޅާ، އަޑު ނާޅާ، އަޑު ނާޅާ. މިހިރީ މިވަރަށް އަރާލަން ޖެހޭ ދޯ؟ ދަޑިބުރިއެއް ކަނޑޭ އައްސަން މީ. އެއާވެގެން ގުޅުވާ. ދީ ކާރިވެން ދިޔަ. ދެން ފުޅާކޮށް ނިމުނީ. ދެން ފުޅާކޮށް ދެން ބަހައްޓާ ތިޔަ ރަނގަޅޭ. މިހާ ރަނގަޅޭ ތިޔަ ދެން ހަރިކުރަން ކޯ. ދެން މަޅަން މިޔާ. ތިހާ ކަރު ވާން ބޭލަން. ދެން ނިންމާލޭ. ނުޅެނެ ކި ވަރު ނުލާން ބަލާ. ދެން އިރޭ. ހަމަ އެއްޗެއް ގެނައި ނެގީ، ހަމަ އެއްޗެއް ގެނައި ނެގީ. ތިން ދަޅު ބޯން. އެއީ. ކޮތަޅު ލައްވާފިޔަސް ނުލައްވާފިޔަސް މިތާނގަ. ރަނގަޅު ފެށުމެއް. ގިޔަކުސް ބުނާމި ތަކުރު މިނި ޔޫސް މެޑި ދޭ. އެ ހިސާބުން އެއްކޮށް ދާނީ ގޯހަށް. ޔާނީ އެހެން ވެސް ދިމައެއް ނުވޭނު. ފެށުމޭ ތިޔަ. އިނޯ ހަކަނު ރޮދި ދެއްވާންވީ. ދަނޑި އައްސާގަ ދާނީ. މާ މީގެ ތެރެއިން ވަދެގެން ދާނީ. އެހެން ވަނީ. ނުބޯޅަ. ބަލަ. ރަނގަޅީ. ތިރުކަ ލާސް ގޮންނަ. ނެތް، ނެތް. މުޅި ގޯލްބާރ ތީނެތި. ބުރުގާ ޖަހާ، ބުރުގާ. ތިޔަ ވިޔަ ނިންމާބަ. ހަމައެކަނި ހުރި ތަފާތުތަކަކީ ބައެއް މީހުން ހުޅުވާންވިޔޭ، އަނެއްބައި މީހުން ނުހުޅުވާ ތިގޮތަކު. ދެން މައްސައެއް. އިނގޭތެ؟ އަނެއްހެން ހަމަ ޕެޓާން އިނީ ތީ. ހަމަ ފަސޭހަ ގޮތަކަށް ހަދާ އިނީ. ވާގި މަޅާފަ ހުރިއްޔާ ހުރީ މައްޗަށް އިނދޯ. މައްޗަށް. އޯކޭ ނު. ދެން ހުޅުވާފަ އަނެއް ގަތާ ހުރި އެއްޗެއް އެއީ މުޅިން އެހެން ސްޓައިލެއް. އެއީ ރީތިވާނެ އިނގޭތޯ. އެއީ ނިއު ސްޓައިލެއް ނޫން އެއީ. އެއީ އަނެއް މުދަލު. އޭތި މާ ނިކަމެތިކޮށް ހުންނަ ގޮއްޖަހާ ތަން. އެއްފަރާތުން ދޯ ގަތަމުން ތިބެނީ. ދެފަރާތުން ނެގީމަ. ދެފަރާތުން ގަތަން ޖެހޭ. ދެފަރާތުން ގާވަން ޖެހޭ. ދެފަރާތުން، އެފަރާތުން ވެސް މިހެން މިހެން ގެތިގެން ދާނެ، އެފަރާތުން މިހެން މިހެން ގެތިގެން ދާނެ. އާސެޓަ ހިންނަ. މީހުންނަށް އެރެވޭ ވަރަށް ހަދާނެ، ކުދިންނަށް އެރެވޭ ވަރަކަށް ނޫން. މާ ކިޔާނެ. ޕެނަލަކުން ގަތަމުން ދާއިރު. އެ އައްކެ ދެފަރާތުން ގަތާ ގެތުމޭ ބުނަނީ ކިހިނެއް؟ އެއްކޮޅުން ވެސް ގަތަން ޖެހޭނެ ވާގި. ދެފަރާތުން ފަންވެ މި ގަތަން ޖެހޭނެ. އަގޭ ސައިޒަށް މި ހަދަނީ. އަދެ ބަލާ ހޯ. މީ ތީވާނީ މެލާ ސަޅިވާ. އެ ނިމުނީ ވަށަނީ. އަސްވަލަ. ނިމުނީ. އެފަރާތުން ހަމަ މިހާ ގޮއްޖެހީމަ ތި